มาต่อกัน EP 10 เลยเนาะจ้าทุกคนค่ะ หลังจากนั้นหนูก็อยู่ด้วยความอดทนมาตลอดเลยค่ะทุกคนค่ะ ตอนนั้นมันจะเป็นช่วงฤดูฝน ซึ่งจังหวัดบึงกาฬฤดูฝนพายุสิเข้าอย่างรุนแรง แล้วมีมื้อหนึ่งที่พายุเพิ่นเข้าหนักแฮง ย่าเพิ่นก็ห่วงสวนบักทุเรียน แต่หมู่เจ้าคะ เพิ่นบอกหนูกับลูกชายเพิ่นว่า ให้ไปเบิ่งสวนบักทุเรียน ให้ไปนอนเฝ้าสวนบักทุเรียนให้แหน่ เป็นห่วงบักทุเรียนหลาย แต่ในคืนนั้นคือแบบพายุเข้าแบบหนัก แล้วพวกหนูต้องไปนอนระเบียงนอกบ้าน ซึ่งเพิ่นเฮ็ดบ้านสวนไว้มันเป็นระเบียง แล้วฝนผา ฝนสาด แล้วเพิ่นก็ว่า ถ้าสูบ่ไปนอน กูสิไปนอนเอง เหมือนเพิ่นประชดประชัน อยากให้พวกเฮาไปนอนเฝ้าสวนบักทุเรียนให้เพิ่น หนูก็เลยว่า ไปนอนเฝ้ามันก็บ่เกิดผลประโยชน์หยังดอก มื้ออื่นเช้าตื่นขึ้นมาเฮาจั่งไปเบิ่งก็ได้ เพิ่นก็บ่ยอม ย่างเข้าไปเก็บเอาเสื้อผ้าเฮ็ดประชดประชันเฮา จนข้อยก็ต้องยอมไปนอนกับผัวอยู่เถียงนาน้อย หรือว่าบ้านสวนเพิ่นอยู่สวนทุเรียนค่ะทุกคนค่ะ ในคืนนั้นข้อยต้องนอนแบบฝนผาทั้งคืน ข้อยก็ยอมอดยอมทน ก็ย้อนคิดว่าเพิ่นสิเห็นอกเห็นใจผู้หญิงโตน้อยๆผู้นี้ที่ไปอยู่ต่างบ้านต่างถิ่น แต่ก็บ่เลยค่ะ เพิ่นก็ยังเข้าข้างลูกชาย และก็เอาแต่ความรู้สึกของเพิ่นเป็นหลัก แล้วยามเช้าต่อมาค่ะทุกคนค่ะ ไทบ้านไทช่องเพิ่นก็เอากบเอาหยังมาขายให้ย่าเนาะค่ะตอนนั้น หนูก็บอกสามีว่า เออ ก็ไปจับใส่ถุงมาให้เฮาติล่ะ เฮาสิเฮ็ดแนวกินให้กิน ไม่ กูกลัว ว่าซั้นตุ๊เจ้าค่ะ มึงก็ไปจับสิ เออ ย้านฮอดกบ บัดกินน่ะกินได้ แต่ว่าย้าน ย้านหลาย หนูก็เลยว่า เอ้า ประสาจับกบมันสิยากอิหยัง ก็ไปจับมาให้เฮา เฮาก็สิเฮ็ดแนวกินให้กิน แม่เพิ่นก็เข้าข้างเพิ่นทันทีเลย มึงก็วางถ้วยวางจานไปจับกบให้มันก่อนเป็นหยัง มันก็สิหิวข้าวตั่ว ว่าซั้นทุกคนค่ะ หนูก็อด อด จะแม่นหนูอด จะแม่นหนูทนกับครอบครัวนี้ เขาบ่เคยที่จะเห็นใจลูกผู้หญิงนำกันเลย เขาเข้าข้างลูกชายเขาฝ่ายเดียวเลยค่ะทุกคนค่ะ บ่ว่าหนูสิเฮ็ดหยังก็คือผิดตับผิดใจเพิ่นไปเบิดเลย หนูก็ดูแลลูกเพิ่น ดูแลแม่เพิ่นดีตลอดมาเลย จนไทบ้านข้างบ้านเพิ่นว่า หวานเอ้ย จะแม่นแม่หลุโตนโต โตกลับไปอยู่บ้านโตสา ว่าซั้น พวกไทบ้านเพิ่น จนฮอดทุกมื้อนี้เพิ่นก็ยังติดต่อกับหนูอยู่เด้ค่ะทุกคนค่ะ แล้วหลังจากนั้นมา เพิ่นก็ อาการหึงหวงเพิ่นก็เริ่มรุนแรงขึ้นเรื่อยๆ ทำลายร่างกายหนู ทำลายจิตใจบ่พอ ทำลายร่างกายพร้อม หนูก็โทรคุยกับแม่เนาะ หนูบ่สำบายใจ บัดเทื่อวันดีคืนดีเพิ่นหมกหนูไว้สวนยาง จักหนูสิเฮ็ดจั่งใด แม่หนูก็เลยว่ากลับมาบ้านเฮาซะล่ะ แม่ยังถ่า